10వ మంత్రం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే హరే కృష్ణ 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 హరే హరే హరే, హరే హరే రామ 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 హరే రామ హరే. హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ఈ 9వ మంత్రం నిన్న 8, 9, సో దశమ ఫస్ట్ మంత్రాలో ఏం చూసాము, చాట్ బాక్స్లో ఏ ఆన్సర్స్ రాలేదు. ఇది చాలా నిరుత్సాహంగా ఉన్నది. ఎందుకంటే ఒక్క పాయింట్ కూడా, మరి 20 మంది దాకా ఉన్నారు, ఎవ్వరికీ గుర్తు లేదంటే ఇది మరి 1 వీక్ నుంచి ఈ పాఠం చెప్పుకుంటున్నాము. ఏ పాయింట్ ఎవ్వరూ కూడా ఒక్క పాయింట్ కూడా చెప్పలేకపోయారంటే మరి ఇది కొద్దిగా నిరుత్సాహపడవలసిన విషయం ఏమో అనిపిస్తుంది. ఎవరికి ఏది గుర్తు లేదా మీరు ఇంతవరకు చూసిన విషయాల్లో? హరే కృష్ణ మాతాజీ, నిన్న చెప్పిన 9వ పాయింట్, వైకుంఠం కంటే మధురాపురి కంటే బృందావనం కంటే గోవర్ధనం కంటే రాధా కంటే గోకులపతి శ్రీకృష్ణధామం గొప్పదని చెప్పారు ప్రభు మాతాజీ. వెరీ గుడ్, అది ఇంపార్టెంట్ పాయింట్. సో మరి దట్స్ గుడ్, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ, హరి బోల్. ఫైనల్గా మాకు ఒక ఆన్సర్ వచ్చింది. అంటే చాట్ బాక్స్లో టైప్ చేయడం సింపుల్గా అయినా టైప్ చేయొచ్చు, అంత డీటెయిల్గా చేయలేకపోయినా కనీసం కొంతవరకు అయినా టైప్ చేస్తే మీకు విషయం గుర్తున్నది, అర్థమైందని ఒక ఐడియా వస్తుంది. మీరు ఇలా అడిగితేనే చెప్తే ఎలా? మీరు చాట్ బాక్స్లో పెట్టండి అన్నప్పుడు ఎంతో కొంత పెట్టడానికి ప్రయత్నించాలి. మరి 3rd లెవెల్లోకి వచ్చారు, మీకు ఇవన్నీ తెలియాలి. ఆల్రెడీ చాట్ బాక్స్లో మెసేజెస్ పెట్టడం అది కూడా కొంతవరకు చేయడం మరి మీకు తెలుసు కదా, సో ప్రయత్నించాలి. ఓకే, హరే కృష్ణ. ఓకే, సో ఆ కారణంతోనే ఎవరు పెట్టలేకపోయారా చాట్ బాక్స్లో ఇదంతా టైప్ చేయడం కష్టం అని? లేదా ఆ టైంకి ఇంకా తట్టలేదా? ఏమిటి కారణం? ఎవరు ఒక్క పాయింట్ కూడా పెట్టకుండా ఉండడానికి కారణం ఏమిటి? ఎవరికి గుర్తులేదా? రెస్పాండ్ కండి. అంటే నిన్న మాతాజీ హరే కృష్ణ మాతాజీ, అందులో కొంచెం మాతాజీ అలవాటు అవ్వలేదు మాతాజీ ఇంకా. సారీ మాతాజీ. చెప్పడం అంటే కృష్ణ మాతాజీ టైప్ చేయలేకే పెట్టలేదు మాతాజీ. సింపుల్ గా టైప్ చేయండి మాతాజీ, ఏదో ఒకటి.
హ్యాండ్స్ రైజ్ చేసి 1 by 1 మొదలైన చెప్పండి. మధురాపురి కంటే వైకుంఠం కంటే మధురాపురి అలా 1 పాయింట్ అయినా టైప్ చేయొచ్చు. మరి అది నైనా ప్రయత్నించండి. అది లేదు అంటే సో 8 బిందువులో కనిష్టాధికారి గురించి చెప్పారు. ఓకే, వెరీ గుడ్. చంద్ర ప్రేమ తరంగిణి మాతాజీ, అది 8th దాంట్లో మనం ఏం చూసాము? కనిష్టాధికారి గురించి కాదు అనుకుంటాను. 8th బిందువు మనం చూస్తుంది. అష్టమ బిందువులో భగవంతుడి యొక్క నామరూప గణాలను స్మరించింది. కనిష్టాధికారి గురించి మనం పైనే చూసాం. మొదట్లోనే ముగ్గురిని గురించి చెప్పారు. కనిష్టాధికారిని ఆదరించాలి, మధ్యమాధికారిని గౌరవించాలి, ఉత్తమాధికారిని సేవించాలి. సో అది మనం ఐ థింక్ అది 4th బిందువు అనుకుంటాను. అష్టమ బిందువులో చెప్పింది ఏమిటి అంటే భగవంతుడి యొక్క లీలలు స్మరించడంలోనే మన జిహ్వను మనస్సును క్రమంగా నెలకొల్పాలి. ఈ కాలాన్నంతా మనం భగవంతుని యొక్క స్మరణలో, అంటే ఆయన యొక్క లీలల్ని, గుణాలని, అంటే ఎప్పుడు ఏమీ చేయకుండా అదే తలుచుకుంటూ కూర్చోమని కాదు. మనం ఏ పని చేస్తున్నా అలా భగవంతుణ్ణి మన కేంద్ర బిందువుగా ఉంచుకుని ప్రవర్తించాలి అని అర్థం. సో అంటే అందుకే భగవద్గీతలో కూడా ఏది చేసినా నువ్వు నాకు అర్పించి చెయ్యి అని భగవంతుడు అన్న మాటకు దీనికి సేమ్ మీనింగ్ అన్నమాట. సో ఏది చేస్తున్నా మనస్సులో భగవంతుణ్ణి మనం స్థాపన చేసుకున్నట్లయితే మరి ఆయన్నే కేంద్ర బిందువుగా చేసుకుని మనం చేసే ప్రతి పని చెయ్యాలి అని దీని అర్థం. సో ఈ రకంగా మరి ఆయన గోలోక బృందావనంలో ఉంటూ భక్తుల నిర్దేశాలను అనుసరించి శ్రీకృష్ణుణ్ణి సేవించాలి. అంటే మరి భక్తుల నిర్దేశాలంటే ఇటువంటి శుద్ధ భక్తులు వాళ్ళు ఏ విధంగా ప్రవర్తించాలి, ఏ విధంగా భగవంతుని సేవించాలి అనే దాంట్లో నిష్ణాతులు కాబట్టి వాళ్ళు ఎవరికి ఏ హాని చేయని వాళ్ళు అని మనం చూసాం. శుద్ధ భక్తులు ఉత్తమాధికారి యొక్క గుణగణాలు చూసాం. అది ఏమిటి అంటే ఎవరిని నిందించని వాళ్ళు అని. అటువంటి శుద్ధ భక్తులు వాళ్ళ యొక్క ప్రవర్తనను, వాళ్ళ యొక్క ఆదేశాలను అనుసరిస్తూ మనం కూడా వాళ్ళ అడుగుజాడల్లో నడుస్తూ భగవంతుణ్ణి ఆ విధంగా సేవించాలి అని చెప్పారు. సో మరి నేర్చుకోవాలి అంటే మరి బెస్ట్ పర్సన్ దగ్గరే నేర్చుకోవాలి ఏదైనా కదా. అలాగే మనం భక్తి నేర్చుకోవాలి అంటే ఇటువంటి శుద్ధ భక్తుల దగ్గర నుండే నేర్చుకోవాలి. సో భగవంతుడి యొక్క భక్తి సేవ పట్ల గాఢమైన ఆసక్తి ఉన్న శ్రీకృష్ణుడి ప్రియ భక్తుల అడుగుజాడల్లో అనుసరించాలి. సో ఇది మెయిన్ పాయింట్. అంటే మనం ఈ సత్సాంగత్యం ఎంత ఇంపార్టెంట్, ఈ శుద్ధ భక్తుల యొక్క అడుగుజాడల్లో నడవడం ఎంత ఇంపార్టెంట్. ఎందుకు అంటే ఎప్పుడూ భగవంతుడిని మనం ప్రతి పనిలోనూ కేంద్ర బిందువుగా ఆయన్ని చేసుకుని జీవనం సాగించాలి అంటే మనం మరి ఆయన పట్ల ఎంతో భక్తి ఉన్న శుద్ధ భక్తులను అనుసరించాలి. వాళ్ళు ఎలా ఈ జీవితాన్ని గడుపుతున్నారు అనేది గమనించి వారి దగ్గర నుండి నేర్చుకుని మనం వాళ్ళ అడుగుజాడల్లో ఫాలో అవడానికి ప్రయత్నించాలి. సో ఎందుకు అంటే ఆ రకంగా మనం భగవంతుణ్ణి పర్ఫెక్ట్గా చేయవలసిన రీతిలో భగవత్ సేవ చేయగలుగుతాం కాబట్టి. అందుకని ఈ శుద్ధ భక్తుల అడుగుజాడలను అనుసరించడం చాలా ముఖ్యం అని చెప్పారు. సో అష్టమ బిందువులో మాతాజీ మీరు చెప్పింది కరెక్టే, కానీ కనిష్ట భక్తులు కాదు, ఉత్తమాధికారులను ఫాలో అవ్వాలి. అది కనిష్ట అంటే బిగినింగ్ అన్నమాట, ప్రారంభ దశలో ఉన్న భక్తులు. మధ్యమాధికారులు అంటే మధ్య దశ దీక్ష తీసుకున్న వాళ్ళు, కొత్తగా వాళ్ళని గౌరవించాలి. ఇక ఉత్తమాధికారులు అంటే ఈ స్థితికి రాగలిగిన వాళ్ళు, ఈ దశలో ఉన్నవాళ్ళు, ఎవరినీ నిందించని అత్యంత శుద్ధమైనటువంటి తత్వంతో ఉన్న భక్తులు, వాళ్ళు ఉత్తమాధికారులు. వాళ్ళ మనసులో ఏదీ లేదు, ఏ కల్మషం లేదు, భగవత్ ప్రేమ తప్ప. సో అటువంటి భక్తుల యొక్క జీవన విధానాన్ని గమనిస్తూ వాళ్ళని సేవిస్తూ మనం కూడా ఆ మార్గంలో నడుచుకోవాలి. అది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. 8వ అష్టమ బిందువులో మనం చూసింది. సో అలా చేసినప్పుడు మనం కూడా సరి అయిన పద్ధతిలో భగవత్ ప్రేమను, భగవత్ సేవను చేయగలుగుతాం.
అందుకని ఈ శుద్ధ భక్తుల మార్గంలో నడవడానికి ప్రయత్నించాలి. అంటే మనం కూడా సరి అయిన మార్గంలో భగవంతుని సేవించడానికి. ఓకే, ఇది అందరికీ అర్థమైంది కదా. ఇక అది 8వ బిందువు అయితే 9వ బిందులో ఏం చూసాము, ఇది కూడా చాలా ఇంపార్టెంట్ అన్నమాట. మధుర అనబడే పవిత్ర నగరంలో మరి శ్రీకృష్ణుడు అక్కడ జన్మించారు కాబట్టి అది వైకుంఠం కంటే కూడా ఉన్నతం అంటున్నారు. మరి అలాగే ఈ మధురా నగరం కంటే కూడా మరి భగవంతుడి యొక్క రాసలీలలు జరిపినటువంటి స్థలం కాబట్టి మరి ఇంకా బృందావనం ఇంకా గొప్పది. సో వైకుంఠం కంటే మధుర, భగవంతుడు జన్మించారు, శ్రీకృష్ణ జననం జరిగిన ప్లేస్ కాబట్టి దానికంటే ఉన్నతం బృందావనం, ఎందుకంటే భగవంతుడి యొక్క రాసలీలలు అక్కడ జరిగాయి కాబట్టి. దానికంటే ఉన్నతం గోవర్ధనగిరి, ఎందుకు, ఆయన యొక్క దివ్యహస్తంతో అది ఎత్తబడినది. మరి ఆయన యొక్క ప్రేమలీలలకు ఆటపట్టు గోవర్ధనగిరిలో కూడా మరి ఆయన ఎన్నో రాసలీలలు అక్కడ జరిగాయి. తర్వాత మరి అది భగవంతుడి యొక్క దివ్యహస్తంతో ఎత్తబడింది కాబట్టి బృందావనం కంటే కూడా గోవర్ధనగిరి ఇంకా విశిష్టం. గోవర్ధనగిరి కంటే అన్నిటికంటే విశిష్టం రాధాకుండం. ఎందుకు అంటే గోకులపతి అయిన శ్రీకృష్ణుడి యొక్క ప్రేమామృతంతో ఉప్పొంగిన ప్రదేశం. అంటే శ్రీమతి రాధారాణి యొక్క మధుర ప్రేమ భావం అంతా కూడా అక్కడ ఉప్పొంగింది కాబట్టి రాధాకుండగా అంతకు మించినటువంటి మాధుర్యం కానీ ప్రేమలో తారస్థాయి కానీ వేరేది లేదు. శ్రీమతి రాధారాణి యొక్క ప్రేమను మించినది మరి ఈ జగత్తులో ఏదీ లేదు అని చెప్తారు. కాబట్టి అటువంటి రాధాకుండం అన్నిటికంటే కూడా మరి శ్రేష్టమైనది అని చెప్పారు. సో గోవర్ధనగిరి పాదపీఠంలో ఉన్నది ఈ రాధాకుండ. సో ఇలాంటి రాధాకుండని సేవించని వాళ్ళు ఎవరైనా, నిజంగా విచక్షణ ఉన్న వాళ్ళు ఎవరైనా సేవించకుండా ఉంటారా అని చెప్పి అడుగుతూ ఈ శ్లోకాన్ని ముగించారనమాట. అంటే ఈ శ్లోకం యొక్క గొప్పతనం ఏమిటో చెప్పి, వైకుంఠం కంటే మధురానగరం కంటే రాసలీలలు జరిగిన బృందావనం కంటే భగవంతుడి చేతే ఎత్తబడి రాసలీలలు జరిపినటువంటి గోవర్ధనగిరి కంటే శ్రీమతి రాధారాణి యొక్క ప్రేమ సూచించేటటువంటి ఈ రాధాకుండం ఇంకా గొప్పది. ఇటువంటి శ్రేష్టమైన రాధాకుండని సేవించని వాళ్ళకి, ఏమైనా విచక్షణ ఉన్న వాళ్ళు ఎవరైనా ఇది గ్రహించి రాధాకుండని సేవిస్తారు అని చెప్తున్నారు. సో అది 9వ శ్లోకం. ఇక 10th శ్లోకాలో కర్మిభ్య పరితో హరే ప్రియతయా వ్యక్తిం యుయుర్జ్ఞానినస్ తేభ్యో జ్ఞాన విముక్త భక్తి పరమా ప్రేమైక నిష్ఠాస్తతః తేభ్యస్తా పశుపాల పంకజ దృశస్తాభ్యోపి సారాధికా ప్రేష్టా తద్వదీయం తదీయ సరసీతాం నాశ్రయేత్ కృతి. సో కర్మిభ్య అంటే కర్మలు చేసేవాళ్ళు, అంటే కామ్యకర్మలు, ఈ పనులు అవి చేసే వాళ్ళకంటే పరిత అన్ని విధాల కూడా హరి ప్రియతయ అంటే భగవంతుడికి ప్రియులవ్వడం చేత మరి వ్యక్తిం యుయుర్జ్ఞానినస్ వాళ్ళు శ్రేష్ఠులు అని చెప్పి శాస్త్రాలలో చెప్పబడింది. అలాగే జ్ఞానిన అంటే జ్ఞానంలో అభివృద్ధి పొందిన వారు కంటే కూడా తేభ్యో జ్ఞాన విముక్త భక్తి పరమా. సో అంటే జ్ఞానం నుండి విముక్తులై భక్తిలో పాల్గొన్నవాడు. సో ఎంత జ్ఞానం ద్వారా కూడా భగవంతుడిని పొందొచ్చు, ఎందుకంటే జ్ఞానయోగం చెప్పారు భగవంతుడే. అయితే ఇక్కడ పాయింట్ ఏమిటి అంటే, మనం ఏ మార్గంలో వెళ్ళినా, జ్ఞాన మార్గం అయినా కర్మ మార్గం అయినా, సరి అయిన కర్మయోగం చేసినా, సరి అయిన జ్ఞానయోగంలో మనం పరిపూర్ణ స్థాయికి చేరిన ఏ స్థితికి వస్తాం అంటే ఆ శుద్ధ భక్తి స్థితికే వస్తాం. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే, జ్ఞానం నుంచి విముక్తులై అంటే జ్ఞానం వదిలేసిన వాళ్ళని కాదు, జ్ఞానం ద్వారా ఈ పరిపూర్ణ స్థితికి భక్తిలోకి దిగిన వాళ్ళు అని అర్థం అనమాట. జ్ఞానం నుంచి విముక్తులై భక్తిలో నిమగ్నమైన వాళ్ళు అంటే ఇంకా జ్ఞాన దశ ఎండ్ ఏమిటి దానికి అంటే భక్తిలో
నిమగ్నం అవడం. సో ఆ స్టేజ్కి ఆ జ్ఞాన దశ నుండి వాళ్ళు భక్తి దశలోకి వచ్చేసారన్నమాట. సో అలా నిమగ్నమైన వాళ్ళు శ్రేష్ఠులు, ప్రేమ ఏకనిష్ట, భగవంతుడి యొక్క శుద్ధ ప్రేమలో స్థిరంగా ఉన్నవాళ్ళు, వారికంటే గొప్పవారు అని చెప్పి ఇక్కడ కూడా మనకు ఎప్పుడు గోపాలుడైన శ్రీకృష్ణుడిపైనే ఆధారపడే ఈ పశుపాల పంకజ దృశ అన్నారు కదా, అంటే ఈ గోపికలు అన్నమాట. అంటే ఎప్పుడు భగవంతుడి మీదే వాళ్ళ యొక్క, ఆయనే వారందరికీ కూడా కేంద్ర బిందువు లాంటి వారన్నమాట. వాళ్ళ యొక్క దృష్టి మొత్తం కూడా భగవంతుడి మీదే ఉండేది. మనసు, వాళ్ళ యొక్క దృష్టి, ఆలోచనలు అన్నీ కూడా వాళ్ళు భగవంతుడి మీదే కేంద్రీకరింపజేసినటువంటి గొప్ప భక్తులు ఈ గోపికలందరూ. కాబట్టి ఎప్పుడూ గోపాలుడైన శ్రీకృష్ణుడి పైనే ఆధారపడి ఉన్న గోప స్త్రీలు వారికంటే కూడా ఆ సారాధిక అంటే ఆ శ్రీమతి రాధారాణి ప్రేష్ఠ, మిక్కిలి ప్రియురాలు. అలాగే ఈ ఆమె యొక్క కొలను అయినటువంటి రాధాకుండ కూడా మరి ఎవరు ఏ భాగ్యవంతుడు ఆశ్రయించకుండా ఉంటాడు. ప్రేష్ఠ తద్వదీయం తదీయ సరసి, ఆవిడ యొక్క సరస్సు ఈ రాధాకుండను తాం నా ఆశ్రయించనకుండా కృతి, ఏ భాగ్యవంతుడు ఉంటాడు అని చెప్పి, కృతి ఏ భాగ్యవంతుడు నా ఆశ్రయించకుండా ఉంటాడు అని చెప్పి చెప్తున్నారు. అంటే మొత్తం మీద ఏం చెప్తున్నారంటే ఈ కామ్యకర్మలు చేసే వాళ్ళందరికంటే కూడా ఉన్నతమైన విలువలకు సంబంధించిన జ్ఞానాన్ని ఆర్జించిన వాడు భగవంతుడి ఆదరణకు పాత్రుడవుతాడు అని చెప్పి శాస్త్రాలలో చెప్పారు. అలా జ్ఞానాన్ని సముపార్జించిన వాళ్ళందరిలో కూడా అంటే మామూలుగా ఈ కర్మయోగంలో కంటే కూడా జ్ఞానయోగం ఇంకొంచెం కష్టం, అంటే ఇంకా కొంచెం ఉన్నతం అని చెప్పి చెప్తున్నారు. సో అని శాస్త్రాల్లో చెప్పారు. ఆ జ్ఞానం సముపార్జించిన వారందరిలో కూడా మరి ఈ జ్ఞానం నుండి విముక్తుడై భక్తిలో ఎవరైతే స్థితులు అవ్వగలుగుతారో వాళ్ళు ఇంకా కూడా శ్రేష్ఠులు. అందుకని వాళ్ళు ఇతరుల కంటే కూడా శ్రేష్ఠులు, అంటే కర్మిష్ఠుల కన్నా జ్ఞానుల కన్నా. అంతేకాకుండా ఇక వీళ్ళకంటే ఎవరైతే భగవంతుడి యొక్క శుద్ధ ప్రేమను పొందారో వాళ్ళు అందరికంటే శ్రేష్ఠులు. సో ముందు కర్మిష్ఠుల కన్నా జ్ఞానులు శ్రేష్ఠులు, జ్ఞానుల కంటే భక్తిలో నెలకొన్న వాళ్ళు శ్రేష్ఠులు, ఈ భక్తి సేవలో నెలకొన్న వాళ్ళు, ఈ భక్తి సేవలో నెలకొన్న వాళ్ళకంటే కూడా, అంటే ఆ ప్రోగ్రెస్ ఎలా ఉంటుందని చెప్తున్నారు, ఒక స్థాయి నుంచి ఒక స్థాయికి వెళ్ళడం. సో ఆ భక్తి సేవలో ఉన్న వాళ్ళకంటే నెక్స్ట్ స్టేజ్ ఏమిటి అంటే భగవంతుడి శుద్ధ ప్రేమను పొందగలిగే స్థితికి వెళ్ళగలగడం. అదే మరి యోగాలో మనం ఏం చెప్తాం, ప్రతిస్పందన అని మనం 9th చాప్టర్లో చూస్తాం. భగవంతుడి వైపు నుంచి ఆ ప్రతిస్పందన రావడం అంటే మనం ఇప్పుడు ఎగ్జాంపుల్ ఏం చెప్పుకుంటాం, ఒక ప్లగ్ని తీసుకువెళ్ళి మరి లైట్ బల్బ్ వెలగాలంటే ముందు ఆ ల్యాంప్ ఒకటి ఉందనుకోండి, టేబుల్ ల్యాంపు, లైట్ బల్బ్ దాని బల్బ్ వెలగాలంటే ఆ ప్లగ్ తీసుకువెళ్ళి మనం ప్లగ్ పాయింట్లో గుచ్చాలి కదా. సో ఆ గుచ్చడం, వెతుక్కోవడం, వైర్ తీసుకోవడం, ఆ ప్లగ్ పాయింట్ ఎక్కడుందని చూసుకోవడం, దాంట్లో పెట్టడం, ఇదంతా సాధన మన యోగా. సో భక్తి యోగం అవ్వచ్చు, జ్ఞానయోగం అవ్వచ్చు, కర్మయోగం అవ్వచ్చు. తీరా వెళ్ళి అందులో కరెక్ట్గా మనం పెట్టగలిగినప్పుడు అది యోగాలో మరి భక్తి సేవలో నెలకొన్నాం. కానీ పర్ఫెక్ట్గా మనం గుచ్చినప్పుడే కదా బల్బ్ వెలుగుతుంది. ఏదైనా మనం పైన పెట్టి ఫుల్గా దాన్ని నొక్కలేదనుకోండి బల్బ్ వెలగదు. సో అది ఎప్పుడైతే పర్ఫెక్ట్గా మనం లోపలికి పంపించామో ఇక్కడ లైట్ బల్బ్ వెలుగుతుంది. అంటే అదేమిటి, ఇక్కడ మనం చేసినటువంటి ఆ పరిపూర్ణ ప్రయత్నంతో భగవంతుడి నుండి వచ్చిన ప్రతిస్పందనే ఆ లైట్ వెలగడం. మనకు ఒక్కసారిగా జ్ఞానం వస్తుంది, భగవంతుడితో ఆ కాంటాక్ట్ ఏర్పడుతుంది. అదే నిజమైన యోగాలో పరిపూర్ణ సమాధి స్టేజ్ అని అష్టాంగ యోగంలో చూస్తాం. సో ఏ మార్గంలో వెళ్ళినా చివరికి భగవంతుడితో ఆ పర్ఫెక్ట్ కాంటాక్ట్ మనం ఏర్పరచుకోగలిగినప్పుడు ఇది భగవతత్వం. ఓహో, ఇంత ప్రశాంతత, ఇంత సచ్చిదానందమా, ఇది భగవంతుడి యొక్క నేచరు, ఆయన తత్వం ఇది అని చెప్పి వాళ్ళకి అర్థం అవుతుంది. అలా పర్ఫెక్ట్ కాంటాక్ట్లోకి భగవంతుడితో వెళ్ళిన వాళ్ళకి. సో అది చెప్తున్నారు. ఎవరైతే భగవంతుడి అది ఎవరికి వస్తుంది, ఈ సాధన ఏమిటి, ఆ శుద్ధతత్వం కంప్లీట్గా కల్మషాలన్నిటినీ కూడా మనం
కల్మషరహితంగా మారి కల్మషాలన్నిటినీ మనసులో నుంచి తుడిచి వేసుకుని మనం ఆ పరిశుద్ధ స్టేజ్కి వెళ్ళినప్పుడు, అందుకే శుద్ధ ప్రేమ. ఎందుకు ఆ శుద్ధ ప్రేమే భగవంతుడి లక్షణము, ఆయన తత్వము. తత్వము అంటే ఏదో పెద్ద మాట మనకు అర్థం కాదు. భగవత్ తత్వం ఏమిటబ్బా అని మనం ఏమీ సందేహించిన అవసరం లేదు. ఒకే ఒక సింపుల్ సూత్రం. భగవత్ తత్వం ఏమిటంటే ఆ శుద్ధ ప్రేమ తత్వం. ఆయన ప్రేమకు అడ్డు ఆటంకాలు ఏవీ లేవు. ఒకరు దగ్గర ఒకరు కారు అని లేదు, ఒకరు గొప్ప ఒకరు పేద అని లేదు, ఒకరు ఐశ్వర్యవంతులు ఒకళ్ళు పొజిషన్లో ఉన్న వాళ్ళని లేదు. ఆయన యొక్క శుద్ధ ప్రేమ తత్వం అందరి పట్ల సమంగా ఉండేటటువంటి కల్మషరహితమైన శుద్ధ ప్రేమ భగవంతుడు సచ్చిదానందమూర్తి. కాబట్టి అది ఆ తత్వం అంటే అది భగవంతుడు. అందుకని ఎవరైతే ఆ శుద్ధ తత్వంలోకి వెళ్ళగలుగుతారో, మరి మనం ఎన్నోసార్లు చెప్పుకుంటాం, దేనితో అయినా కలవాలి అంటే అదే మనస్తత్వం ఉంటేనే కలుస్తాం కదా. మరి నీరును నూనె కలుస్తాయా? నీరు కలుస్తుంది, నూనె కలుస్తుంది. అలాగే భగవంతుణ్ణి మనం చేరుకోవాలి అంటే మరి మామూలుగా ఎలా చేరుకుంటాం? ఆ భగవంతుడి యొక్క శుద్ధ ప్రేమ తత్వంలో కొంతన్నా మనం అలవర్చుకుంటేనే కదా ఆయన్ని చేరుకునేటటువంటి భాగ్యం మనకు లభిస్తుంది. కాబట్టి ఆ శుద్ధ ప్రేమ తత్వాన్ని ఎవరైతే తెచ్చుకోగలుగుతారో, కల్మషాల నుండి దూరం అవ్వగలుగుతారో, వాళ్ళకి భగవంతుడితో ఇలా కాంటాక్ట్ ఏర్పడుతుంది. అందుకని వాళ్ళు అందరికంటే ఉన్నతులు అని చెప్తున్నారు. సో కర్మయోగం ప్రారంభించిన వాళ్ళు గొప్పవాళ్ళు, వాళ్ళకంటే జ్ఞానయోగంలో ఉన్నవాళ్ళు గొప్పవాళ్ళు. అంటే వాళ్ళకంటే జ్ఞానయోగం అనకూడదు ఇక్కడ. యాక్చువల్గా కర్మయోగంతో ప్రతి యోగంలో కూడా స్టెప్స్ ఏమిటి అంటే, కర్మయోగమైన జ్ఞానయోగమైన ఏ యోగమైనా చివరికి భక్తిలో ఉండడం. అయితే కర్మ ద్వారా జ్ఞానాన్ని తెచ్చుకొని చివరికి భక్తిలో నెలకొంటారు. జ్ఞానయోగంలో జ్ఞానాన్ని నేర్చుకుని భక్తిలో నెలకొంటారు. భక్తి యోగంలో ఆ భక్తియే నేర్చుకుని చివరికి భక్తిలో నెలకొంటారు. సో ఏ మార్గంలో, అష్టాంగ యోగంలో మరి ఆ స్టెప్స్ అన్నీ చేసి మనస్సును ఇంద్రియాలను నిగ్రహించుకుని అలా చివరికి భగవంతుడి యొక్క కాంటాక్ట్లోకి వెళ్తారు. మరి మనస్సును ఇంద్రియాలని నిగ్రహించుకుంటే మరి కోరికలు, కోపాలు, తాపాలు అన్నీ పోతాయి కదా. మన యొక్క కామక్రోధ లోభ మోహ మత మాత్సర్యాలన్నీ మనస్సు వల్ల, ఇంద్రియాల వల్ల కలుగుతున్నాయి. ఆ మనస్సును ఇంద్రియాలని కంట్రోల్ చేసుకున్నప్పుడు ఆ కామక్రోధ లోభ మోహ మత మాత్సర్యాలన్నీ పోయి వాళ్ళు ఇలాంటి శుద్ధ స్థితికి వచ్చి అలా భక్తి స్టేజ్లోకి వెళ్ళి భగవంతుడితో ఆ సమాధి స్థితికి వెళ్ళగలుగుతారు. కాబట్టి ఏ మార్గమైనా చివరికి వెళ్ళేది ఆ స్టేజ్. సో ఆ స్టేజ్లోకి వెళ్ళడానికి ఇన్ని మార్గాలు భగవంతుడు మనకి సూచించారు. సో అది. సో కర్మ ద్వారా మనం ఇంకా ఆ కర్మ స్టేజ్లో ఉన్న వాళ్ళకన్నా జ్ఞానం వచ్చిన స్టేజ్ బెటర్ కదా. కర్మలో కూడా కర్మ ద్వారా ఆ జ్ఞానాన్ని పొంది ఆ జ్ఞానం ద్వారా భక్తిలోకి దిగి, ఆ భక్తిలోకి దిగిన తర్వాత పర్ఫెక్ట్ భక్తిలోకి, ఆ శుద్ధ భక్తి స్టేజ్లోకి, భగవంతుడి నుంచి ప్రతిస్పందన వచ్చే స్టేజ్లోకి వెళ్ళగలిగిన వాడు ఉన్నతుడు అని దీని అర్థం అన్నమాట. సో కర్మ స్టేజ్ తర్వాత జ్ఞానం నెక్స్ట్ స్టేజ్. వాళ్ళు ఇంకా ఆ స్టేజ్ బెటర్. జ్ఞానం కంటే ఆ భక్తిలో నెలకొన్న స్టేజ్ ఇంకా బెటర్. భక్తిలో నెలకొన్న స్టేజ్ నుంచి నెక్స్ట్ స్టేజ్ భగవంతుడితో కాంటాక్ట్ ఏర్పరచుకోగల ఆ శుద్ధ భక్తి స్టేజ్ ఇంకా ఉన్నతం అని చెప్తున్నారు. అది ఈ శ్లోకంలో మనం 10th శ్లోక యొక్క మీనింగ్ అదన్నమాట. సో అంతేకాకుండా ఇంకేమంటున్నారు, భగవంతుడి శుద్ధ ప్రేమను ఎవరైతే పొందారో వాళ్ళందరికంటే ఉన్నతుడు. భగవంతుడి ప్రేమ అందరి మీద ఉన్నది. అదేమిటి భగవంతుడి ప్రేమ అందరి మీద లేదా, మరి ఆయనకు నిష్పక్షపాతి అని అంటారు కదా అని మనకు డౌట్ వస్తుంది. ఇక్కడ ప్రేమ అన్న మాటకు అర్థం ఏమిటంటే ఆ భగవంతుడికి ఉన్న ప్రేమ లక్షణాలు ఎవరైతే డెవలప్ చేసుకున్నారో వాళ్ళు అందరికంటే ఉన్నతులు అని చెప్తున్నారు. అంటే మనం ఇప్పుడు చెప్పుకున్న ఎగ్జాంపుల్, ఆ ప్లగ్ కరెక్ట్గా గుచ్చినప్పుడు లైట్ బల్బ్ ఎలా వెలుగుతుందో, కరెక్ట్గా మనం ఆ శుద్ధ స్టేజ్కి కల్మషరహితంగా ఎప్పుడైతే అవ్వగలుగుతామో వెంటనే భగవంతుడి యొక్క ఆ ప్రేమతత్వం ఇది, ఓహో ఆయన ఇంత శుద్ధుడా అనేది మనం ఎక్స్పీరియన్స్తో మనం ఆ స్టేజ్కి వెళ్ళి తెచ్చుకోగలుగుతున్నాం. అంటే కంప్లీట్గా భగవంతుడు అంతటి శుద్ధత్వం లేకపోయినా మరి ఆయన భగవంతుడు కాబట్టి మనం అందులో
కొంత పర్సంటేజ్ వరకు, అంటే అంత శుద్ధత్వం తెచ్చుకున్నప్పుడే మనం ఆ భగవంతుణ్ణి ఫీల్ అవ్వగలం, ఎక్స్పీరియన్స్ అవ్వగలం, చేరుకోగలం అని ఇక్కడ అర్థం అన్నమాట. కాబట్టి అటువంటి స్టేజ్కి వెళ్ళిన వాడు అందరికంటే ఉన్నతుడు. మరి భక్తిలో ఔన్నత్యం పొందిన వీళ్ళందరికంటే కూడా మరి దివ్య గోపాలుడైన భగవంతుడి పైన పూర్తిగా ఆధారపడి ఉండడం చేత గోపికలు ఇంకా శ్రేష్ఠురాళ్ళు. ఎంతో భక్తితో వీళ్ళు సాధించి ఏది ఆ శుద్ధ ప్రేమకు వెళ్ళారు. వీళ్ళందరికంటే కూడా ఈ భగవంతుడి మీద కంప్లీట్గా ఆధారపడి, అంటే పూర్తి శరణాగతులు. ఇక వాళ్ళు ఇక ఏది వాళ్ళకు ఒక మైండ్ వాళ్ళ కోసం అంటూ ఏది చేయరు. మనం ఈ స్థాయికి వెళ్ళాలి అనేది కూడా లేదు వాళ్ళకి. వాళ్ళకి ఉన్నది ఏమిటి అంటే భగవంతుడికి సేవ, ఆయన మీద ప్రేమ, ఏది అకారణమైన ప్రేమ, నిర్హేతుకం, అప్రతిహతం. ఇది భాగవతంలో చూస్తాం. అలా ఉండాలి భక్తి అని. అలాంటి భక్తికి కరెక్ట్ అయిన ఉదాహరణ గోపికలు. నిర్హేతుకం అంటే కారణం లేనిది. మనం భక్తి ముక్తి కోసం భగవంతుని చేరాలి అనే కారణంతో అయినా వీళ్ళు ఉండొచ్చేమో కానీ వాళ్ళకి అది కూడా లేదు. గోపికలకి భక్తి కోసం వెళ్దాము, ముక్తి కోసం వెళ్దాము అని ఏదీ లేదు. వాళ్ళకి అసలు భగవంతుడి మీద సహజమైనటువంటి ప్రేమ వాళ్లకు. అలాగే నిరాటంకం, ఇంకా అడ్డు లేదు, ఎక్కడ బ్రేక్ లేదు. ఇవాళ మనం కొంచెం సేపు సాధన చేసి రేపు మళ్ళీ అబ్బాయి ఏం చేస్తాం అనుకోవడం ఇది లేదు. వాళ్ళకి కంటిన్యూస్ ఫ్లో ఆఫ్ లవ్ ఆన్ ద లార్డ్, అంటే భగవంతుడి మీద ఆ నిరాటంకమైన నిర్హేతుకమైనటువంటి ప్రేమ భావం ఆ గోపికలుందిగా ఉన్నది. కాబట్టి వాళ్ళు వీళ్ళందరి ఈ భక్తులందరికంటే కూడా వాళ్ళు శ్రేష్ఠులు. ఈ గోపికల కంటే కూడా రాధారాణి ఇంకా మిక్కిలి ప్రియురాలు. ఎందుకంటే వాళ్ళల్లో కూడా ఆవిడ భక్తి ఇంకా శ్రేష్టం కాబట్టి. రాధారాణి లాగానే ఆవిడ కొలనైన రాధాకుండ కూడా శ్రీకృష్ణుడికి చాలా ప్రియమైనది. ఆయన అష్టకాళీయ లీలలను మరి ప్రతిదినం అంటే 8 రకాల శాశ్వత లీలలను కొనసాగిస్తూ రాధా గోవింద యుగళమూర్తులకు భక్తిభావంతో మరి ప్రేమయుక్త సేవ చేస్తూ రాధాకుండ దగ్గర నివసించకుండా ఎవరుంటారు అంటే ఈయన రాసిందెవరు? అత్యంత భక్తుడైన రూపగోస్వామి. వాళ్ళు ఎలా ఆలోచిస్తారు అంటే ఇలాగే గోపికల లాంటి కారణం లేనటువంటి ప్రేమ, సహజమైన ప్రేమ అన్నమాట. కారణం లేనటువంటి అంటే అక్కడ న్యాచురల్ ప్రేమ. అది భగవంతుడు మీరు ఏదో కావాలని కాదు, ముక్తి కావాలని కాదు, భక్తి కావాలని కాదు, సహజమైనటువంటి ఆ ప్రేమ భావం. సో దానిని మించిన ప్రేమ లేదు అని చెప్పి ఈ షడ్గోస్వాములందరూ కూడా అటువంటి ప్రేమ కోసం వాళ్ళు తహతలాడారు. అందుకని ఇక్కడ చెప్తున్నారు, ఇలాంటి రాధాకుండ దగ్గర మరి ఇలా రాధాకృష్ణులు రాధా గోవిందులకు సేవ చేస్తూ ఆ రాధాకుండ దగ్గర నివసించకుండా ఎవరుంటారు? ఈ రాధాకుండ తీరంలో ఇలా భక్తితో ఉండేవారు అందరికంటే అదృష్టవంతులు అంటున్నారు. ఇలా ఈ రాధారాణి యొక్క ప్రేమను సూచించే ఈ రాధాకుండ దగ్గర ఉంటూ రాధా గోవిందులను సేవిస్తూ మరి ఉండేవాళ్ళు అందరికంటే అదృష్టవంతులు అని ఈ 10th శ్లోకాల్లో మనకు ఆ రకంగా వివరించారనమాట. భక్తిలో ఒక ఏది పర్ఫెక్ట్ స్టేజీ అన్నది చివరికి శుద్ధ భక్తుల కంటే కూడా గోపికలు, గోపికల కంటే కూడా రాధారాణి, ఆ రాధారాణి యొక్క రాధాకుండ దగ్గర ఉన్న వాళ్ళు అందుకని చాలా అదృష్టవంతులు. అక్కడ ఉంటూ ఈ భక్తుల యొక్క సాంగత్యంతో రాధా గోవిందుల్ని ఆరాధిస్తూ ఉండేవాళ్ళు చాలా అదృష్టవంతులు, భాగ్యవంతులు అని చెప్పి చెప్తున్నారు. సో మనకి ఇక్కడ శ్లోకంలో అది వీళ్ళందరికంటే వాళ్ళు భాగ్యవంతులు. కృతి అంటే భాగ్యవంతుడు అని అర్థం అన్నమాట. ఈ రాధాకుండను ఆశ్రయించిన వాళ్ళు కృతి ఎంతటి భాగ్యవంతులు. సో అది ఇక్కడ మనం సో కర్మలు చేసే వాళ్ళ స్థితి బహుశా మరి మనం చూసాం కదా భగవద్గీతలో కూడా, మరి ప్రతిఫలాసక్తితో చేస్తే మరి మనకి బంధాలు ఏర్పడతాయి. పుణ్యకార్యాలైనా పుణ్యం వస్తుంది కానీ పుణ్యం కూడా బంధమే, ఎందుకంటే మనకి జనన మరణం నుంచి విముక్తి రాదు కాబట్టి అన్నది చూసాం. ఏది స్వర్గానికి వెళ్తాము, పుణ్యం అయిపోయిన తర్వాత మళ్ళీ క్రిందికి వస్తాం అన్నది చూసాము. సో ఇక్కడ అందుకని ఈ కర్మలు అన్నీ కూడా మరి మనం ప్రతిఫలాసక్తి లేనప్పుడు ఆ జ్ఞానస్థితికి వస్తాం. జ్ఞానం నుంచి
భక్తి మార్గంలో భక్తిలోకి వెళ్తాం. భక్తి నుంచి మరి ఆ ఉత్తమ భక్తి స్టేజ్లోకి వెళ్ళగలుగుతాం. ఉత్తమ భక్తుడి కంటే గోపికలు శ్రేష్ఠులు. గోపిక ఎందుకు అంటే కారణం లేనటువంటి అహైతుకం అప్రతిహతం. ఈ 2 మాటలు చాలా ఇంపార్టెంట్. కారణం లేని సహజ ప్రేమ, నిరాటంకమైన ప్రేమ ఎప్పుడూ ప్రవహిస్తూనే ఉంటుంది వాళ్ళ ప్రేమ వాహిని. కాబట్టి అది సో ఇక్కడ ఆ విషయాలు మనకి వివరించారు. ఇక 11th శ్లోకాల్లో కృష్ణస్యోచ్చై ప్రణయవసతి ప్రేయసీభ్యోపి రాధా కుండం చాస్యామునిభిరభిత స్తాదృగేవ వ్యధాయి యప్రైరప్యలమ సులభం కిం పునర్భక్తిభాజాం తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. సో భగవంతుడు ఆదరించే ఆనందప్రదాలైన ఈ వస్తువులన్నిటికంటే కూడా వ్రజభూమి అంటే ఏమిటి? వ్రజ అంటే ఈ యదువంశం, యదుభూమి అంటే గోపికల భగవంతుడు యొక్క వంశం. ఆ వ్రజభూమిలో ప్రేమ పాత్రులైన గోపికలందరికంటే కూడా రాధారాణి ఆయన ప్రేమకు ఆటపట్టు. సో ఈ భగవంతుడికి ఆనందాన్ని కూర్చే అన్ని వస్తువుల కంటే కూడా ఈ ఈ వ్రజభూమిలో ఉన్న గోపికలందరికంటే కూడా రాధారాణియే ఆయన ప్రేమకు ఆటపట్టు. ఆమె దివ్య కుండం అంటే రాధాకుండం కూడా అన్ని విధాల ఆమెతో సమానంగా శ్రీకృష్ణుడికి ప్రియమైనదని మునులంతా వర్ణించారట. సో ఈ రాధాకుండ పట్ల ఆయనకు అంతటి ప్రేమ ఉన్నది. ఎందుకు అంటే రాధారాణి యొక్క ప్రేమకు సూచన కాబట్టి రాధారాణి పట్ల ఉన్నంత ప్రేమ ఈ రాధాకుండ మీద కూడా భగవంతుడికి ఉన్నది. ఆ రాధాకుండం మహాభక్తులకు కూడా దుర్లభం. అయితే ఇక సామాన్య భక్తులకు దుర్లభం అని ఇంకా వేరే చెప్పాలా? ఆ పవిత్ర జలాల్లో ఒక్కసారి స్నానం చేస్తే చాలు మనిషిలో ఉన్న ఈ శుద్ధమైన కృష్ణ భక్తి ఆటోమేటిక్గా సంపూర్ణంగా ఉద్భవిస్తుంది అని చెప్తున్నారు. సో అటువంతటి శక్తి ఆ రాధాకుండకు ఉన్నది. ఎందుకంటే ఆవిడ యొక్క ప్రేమ అంతా కూడా అక్కడ కేంద్రీకరితమై ఉన్నది కాబట్టి అందులో ఒక్కసారి స్నానం చేసినా సరే శుద్ధమైన కృష్ణ భక్తి సంపూర్ణంగా ఉద్భవిస్తుంది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. కృష్ణస్యోచ్చై అంటే భగవంతుడి యొక్క మిక్కిలి ఉన్నతమైన ప్రణయవసతి అంటే ప్రేమస్థానం, ప్రేయసీభ్యో అంటే ప్రియురాళ్ళైన ఎంతో మంది ప్రేయస్సులైన గోపికల కంటే కూడా వాళ్ళకంటే కూడా రాధాకుండం అంటే ఈ రాధారాణి యొక్క కుండం, ఈ సరస్సు చాస్య అది మరి ఆ రాధారాణి యొక్క మునిభి అంటే మునుల చేత అభిత అన్ని విధాల కూడా తాదృక్ ఏవ అది తాదృగేవ అని చెప్పి కలిపారు. బట్ తాదృక్ ఏవ అంటే అలాంటివే అని చెప్పి వ్యధాయి వర్ణింపబడింది. సో ఆ రాధారాణి యొక్క ప్రేమ పాత్రులైన గోపికల కంటే రాధారాణి ఆయనకు ఆటపట్టు. మరి అది అంటే దివ్యమైన రాధాకుండ ఆమెతో సమానంగా భగవంతుడికి ప్రియమైనదని చెప్పి ఈ మునులందరూ కూడా వర్ణించారు అని చెప్పి చెప్తున్నారు అక్కడ. యత్ ప్రేష్టై ఏది మిక్కిలి ప్రేష్టై అపి అంటే ఎంతో గొప్ప అభివృద్ధిని సాధించిన భక్తులు కూడా అలం తగినంత అసులభం వాళ్ళకు పొందడం కష్టం. ఎంతో భక్తులకు కూడా ఈ రాధాకుండని పొందడం కష్టమని కిం పునః అంటే కిం పునః వేరే చెప్పాలా? భక్తి భాజాం అంటే భక్తియుత సేవలో ఉన్న వారికి తత్ప్రేమ అంటే భగవంతుడి యొక్క ప్రేమ, తత్ప్రేమ ఇదం సకృత్. సో ఇదం సర ఈ సరస్సు సకృత్ అపి ఒక్కసారైనా స్నానం చేసిన వాడికి ఆవిష్కరోతి ఉద్బోధిస్తుంది, పుడుతుంది. ఏం పుడుతుంది? తత్ప్రేమ భగవంతుడి పట్ల ఆ ప్రేమ భక్తిభావంలో నెలకొన్న వారికి
పుడుతుంది భక్తి భావంలో ఉన్న వాళ్ళకి. మరి ఈ సకృద్ అపి సరహ అంటే ఈ సరస్సులో స్నానం చేసిన వాళ్ళకి ఆవిష్కరోతి ఉద్భవిస్తుంది. ఏమిటి అంటే భగవద్భక్తి అని చెప్పి చెప్తున్నారు. సో అది భగవంతుడు ఈ పవిత్ర జలాల్లో ఒక్కసారి స్నానం చేస్తే మనిషిలో శుద్ధమైన కృష్ణ భక్తి లభిస్తుంది. సో భగవంతుని ఆదరించే ఆనందం అన్ని వస్తువుల కంటే కూడా ఆయనకు వ్రజభూమిలో ప్రేమపాత్రులైన గోపికలందరికంటే కూడా రాధారాణి ఆయనకు ఎక్కువ మిక్కిలి ప్రేమ రాధారాణి పట్ల ఉన్నది. ఆవిడ యొక్క దివ్యకుండం కూడా సర్వ విధాల ఆమెతో సమానం కాబట్టి శ్రీకృష్ణుడికి ఎంతో ప్రియమైనదని చెప్పి మునులంతా వర్ణించారు. ఆ రాధాకుండ మహాభక్తులకు కూడా దుర్లభం. అయితే ఇక సామాన్య భక్తుల మాట చెప్పేదేముంది. అందుకని ఆ పవిత్ర జలాల్లో ఒక్కసారి స్నానం చేస్తే చాలు మనిషి శుద్ధమైనటువంటి కృష్ణ భక్తిని వాళ్ళలో ఉద్భవిస్తుంది అని చెప్పి చెప్తున్నారు. రాధాకుండ అంత పవిత్రం కావడానికి కారణం ఏమిటి అంటే మరి భగవంతుడికి అత్యంత ప్రేమ పాత్రమైన శ్రీమతి రాధారాణిది కాబట్టే అది కారణం అంత పవిత్రం అనడానికి. గోపికలందరిలోకి మరి ఆవిడ అత్యంత ప్రియమైనది భగవంతుడికి. అట్లాగే ఆమె కుండం కూడా రాధాకుండం కూడా రాధారాణిలాగే ప్రియమైనది అని చెప్పి మునులంతా వర్ణించారు అని ఇక్కడ మనకి మళ్ళీ భాష్యంలో చెప్తున్నారు. సో ఒక్కసారి స్నానం చేసిన గోపికల్లాగా శుద్ధ ప్రేమను పెంచుకోగలుగుతారు. రాధాకుండలో మనం ఎప్పుడూ నివసించలేకపోయినా వీలైనప్పుడు ఆ కుండలో స్నానం చేయాలని రూప గోస్వామి మనకి ఒక సలహా ఇస్తున్నారు. భక్తిలో ఇది చాలా ముఖ్యమైన అంశం. ఈ సందర్భంగా మరి భక్తి వినోద ఠాకూరు శ్రీమతి రాధారాణి సక్కులలాగా అలాగే ఆంతరంగిక దాసీలాగా భక్తిని పెంపొందించుకున్న వారికి రాధాకుండ పవిత్రమైన ప్రదేశం అని చెప్పి ఆయన రచనలో భక్తి వినోద ఠాకూర్ కూడా చెప్పారు. సో వాళ్ళ సిద్ధదేహాలను పొంది మరి గోలోక బృందావనానికి మళ్ళీ చేరుకోవడానికి ఉత్సాహపడాలనుకునే వాళ్ళందరూ కూడా రాధాకుండ దగ్గర ఉండి రాధారాణి యొక్క ఆంతరంగిక దాసీల ఆశ్రయాన్ని పొంది వారి యొక్క నిర్దేశాలను అనుసరించి ఇలా నిత్యము వాళ్ళ సేవలో ఉంటారు. చైతన్య మహాప్రభు రక్షణలో మరి భక్తిలో ఉండే వారి సర్వోన్నత పద్ధతి ఇదే అని చెప్తూ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ కూడా ఏం చెప్పారంటే నారద సనక మహాముని వీళ్ళ లాంటి మహర్షులు భక్తులు అందరూ కూడా రాధాకుండకు వచ్చి స్నానం చేసే అవకాశం దొరకదు. అలాంటప్పుడు ఇక మామూలు భక్తుల గురించి చెప్పేదేముంది అని ఆయన కూడా ఈ రచనలో చెప్పారు. ఎవరు? భక్తి సిద్ధాంత సరస్వతి అంటే ప్రభుపాద గురువు. సో అదృష్టవశాత్తు ఎవరైనా రాధాకుండకు వచ్చి అక్కడ స్నానం చేసే అవకాశం ఒక్కసారైనా వచ్చింది అంటే గోపికల్లానే వాళ్ళు కూడా భగవంతుడి పట్ల ఆ ప్రేమయుక్త సేవను పెంచుకోగలుగుతారు. కాబట్టి భక్తులు ఈ రాధాకుండ తీరంలో నివసిస్తూ భగవద్భక్తిని నెలకొనాలి అని చెప్పి ఆదేశించారు అని చెప్పి ఇక్కడ చెప్తున్నారు. భక్తుడు భౌతిక భావాలన్నింటినీ కూడా వదిలి రాధారాణ్ణి ఆమె చెలికెత్తలైన గోపికల్ని ఆశ్రయించి రాధాకుండలో యథావిధిగా స్నానం చేయాలి. ఎవరైనా ఈ విధంగా వాళ్ళ జీవిత కాలంలో చేసినట్లయితే దేహం విడిచిన తర్వాత రాధాకుండ తీరంలో తాను ధ్యానించినట్లు రాధారాణిని సేవించడానికి భగవద్ధామానికి వెళ్తారు. రాధా తీరంలో నివసించడం, నిత్యం అందులో స్నానం చేయడం, ఇవన్నీ కూడా భక్తిలో పరిపూర్ణత్వాన్ని సూచిస్తుందని ఈ శ్లోకం యొక్క పరమార్థం. కాబట్టి గొప్ప యోగులు నారదుడి వంటి మహాభక్తులకు కూడా ఇది దుర్లభం అన్నమాట ఈ స్థితి. కాబట్టి ఈ విధంగా రాధాకుండ వైభవానికి హద్దులు లేవు. రాధాకుండను సేవించడమే భక్తులు గోపికల అంటే సేవించడం వల్ల రాధాకుండను మరి ఒక భక్తుడు ఈ గోపికల యొక్క నిర్దేశాలు అనుసరించి శ్రీమతి రాధారాణికి సేవకుడయ్యే అవకాశాన్ని, అంటే ఆ రాధాకుండలో మనం ఉన్నప్పుడు అక్కడ భక్తులను అనుసరిస్తున్నప్పుడు ఆటోమేటిక్గా మరి రాధారాణికి సేవకులయ్యే అవకాశం పొందుతారు. అట్లాగే మరి రాధారాణి సేవకులుగా వాళ్ళు మరి గోలోక బృందావనానికి వెళ్ళగలుగుతారు అని చెప్పి భాష్యంలో చెప్తున్నారు. ఇంతకీ శ్లోకంలో చెప్పింది ఏమిటి అంటే ఇలా భగవంతుడికి అన్ని ఆనందప్రదమైన వస్తువుల్లోకి గోపికల కంటే కూడా రాధారాణి ఆయనకు ప్రియమైనది. ఆవిడతో సమానమైనటువంటి రాధాకుండ కూడా ఆయనకు అంత ప్రియమైనది. ఈ రాధాకుండ
ఆ భక్తులకే దుర్లభం, గొప్పవారికి అటువంటిది మామూలు వారికి మనం చెప్పాలా? అందుకని అక్కడ స్నానం చేశాము అంటే ఒక్కసారి మనకి భక్తి అనేది మనలో ఉద్భవిస్తుంది అని చెప్పి ఈ శ్లోకం, లాస్ట్ శ్లోకంలో లాస్ట్ 2-3 శ్లోకాల్లో మీరు చూస్తే మనకి రాధాకుండ గురించే చెప్పారు కదా. అన్నిటికంటే రాధాకుండం ఎలా గొప్పది, వైకుంఠం కంటే మధుర, మధుర కంటే బృందావనం, బృందావనం కంటే గోవర్ధనగిరి, గోవర్ధనగిరి కంటే రాధాకుండ అని చెప్పి మనం 9th శ్లోకాలు చూస్తే 10th శ్లోకాలో ఇటువంటి రాధాకుండ దగ్గర నివసించకుండా మరి ఎవరైనా అవకాశం వస్తే ఎవరు దర్శించకుండా ఎవరు ఉంటారు? ఇంతటి భక్తిని ఇచ్చేటటువంటి రాధాకుండ అంటే గోపికల కంటే రాధారాణి శ్రేష్ఠురాలు. ఈ రాధారాణి యొక్క ప్రేమభావం కాబట్టి రాధాకుండ కూడా అంత శ్రేష్టం అని చెప్పి చెప్పారు. అది 10th శ్లోకాలు. 11th శ్లోకాలు మళ్ళీ మనకు ఇలా ఈ రాధాకుండ గురించే చెప్పారు. సో 9th, 10th, 11th కంప్లీట్ రాధాకుండ గురించే చెప్పారు. సో ఈ అన్ని వస్తువుల కంటే రాధారాణి ఎక్కువ, ఆ రాధారాణితో సమానం కాబట్టి రాధాకుండ కూడా ఆయనకు అంతటి ప్రియమైనది కాబట్టి అది గొప్ప భక్తులకే దుర్లభం. సో అందులో ఒక్కసారి స్నానం చేసిన భక్తి అనేది వస్తుంది. సో 9th, 10th, 11th అన్నీ కూడా రాధాకుండ యొక్క ఎంత శ్రేష్టం, దానిలో స్నానం చేస్తే ఏం జరుగుతుంది అనే విషయాలు చెప్పారు. సో ఇది ఉపదేశామృతాన్ని ఈరోజు కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. రేపు మరి ఈశోపనిషత్తు స్టార్ట్ చేయగలుగుతాము. అందరికీ ధన్యవాదాలు. ప్రశ్నలు ఏమైనా